썸남 앞에서 재채기 하는 거? 빨리 해줘라, 빨리. 얘기 안 했는데 어떻게 알아? 빨리 해줘, 죽기 전에. 아, 잠시만, 나 재채기 나고. 아, 킹받아 말투. 아, 너 재채기 소리 진짜 특이하다. 너도 주연 선생님으로 아이씨. 썸남 썸녀랑 기침하는 거 보여줘. 아, 오빠 잘생긴 오빠네. 야, 이 개새끼 안 한다 했잖아.